Hello viewers, আশা করি আপনারা সব ভালা আছইন। আজকে আবারও লইয়া আইছি আপনারারে একটা মোবাইল দোকানো। ই মোবাইল দোকানো আপনারার লাগি বিশেষ অফার আছে এবং কিতা কিতা মোবাইল আছে বা কিতা কিতা ফ্যাসিলিটি পাইবা, সম্পূর্ণ আপনারারে ই ভিডিওত জানাইমু। আসসালামু আলাইকুম, ভালা আছইন? ভালা আছইন, ভালা। কেমন আইতে কষ্ট অইছে নি আপনার? না, কষ্ট না, নিলাম বাজার আইয়া থুড়া কষ্ট অইছে। না, থুড়া একটু কাজ চলের রাস্তা, বুঝছইন নি? যাত্রাপুরর মুখো থুড়া কাজ চলের। এখন আপনারার দোকানো কিতা কিতা অফার আছে? আমরার ভিউয়ার্স অকলে কিতা অফার পাইবা আইলে? আমরার দোকানো সব ধরনের ফোন পাইবা আপনে। আচ্ছা। এ টু জেড পাইবা, আইফোন থাকি লইয়া রিয়েলমি পর্যন্ত পাইবা, বুঝছইন? 10,000 থাকি অবধি যত 1-1.5 লাখ পর্যন্ত আপনে যদি লাগে ফোন, আমরা দিতাম পারমু। ফাইন্যান্সে নিতা, টেকা নাই আপনার কাছে, হ্যাঁ, আপনে আইন জানি আমরার দোকানো, আইয়া আপনারে ফাইন্যান্সে আমরা মোবাইল দিতাম পারমু। যে কোনো ফোন, 10,000-র অবধি, 10,000-র উপরে যারা ফোন অইবো, তারা আমরা ফাইন্যান্সে আমরা করিয়া দিতাম পারমু। আর 10,000-র নিচে যেগুলা, ইগুলা ফাইন্যান্সে আয় না। যেমন ধরইন, আমরার বাজাজ ফাইন্যান্স আছে, রেডমি ফাইন্যান্স আছে, স্যামসাং ফাইন্যান্স আছে, হ্যাঁ, এইগুলা আমরা করতাম পারমু। 20,000-র উপরে যদি আপনে ফোন নেইন, তে আপনার ই ফোনর লগে আপনার গিফট থাকবো দুইটা। আচ্ছা। আর 20,000-র নিচে যদি আপনে ফোন নেইন, তে গিফট থাকবো একটা। আচ্ছা। বুঝছইন নি? যেমন ধরইন, ওটা আছে রিয়েলমির 15 প্রো, ইটার দাম 26,000। আপনে যদি ইটা নেইন, তে আপনারে গিফট দুইটা দেওয়া অইবো। আর যেমন ধরইন, ইটা অইলো গিয়া আপনার আন্ডার 20,000, 20,000-র ভিতরে আইবো ইটা। হ্যাঁ, ইটা যদি আপনে নেইন, তে আপনারে একটা গিফট দেওয়া অইবো, দারুণ একটা গিফট দেওয়া অইবো। গিফটটা এখন চলের। এখন গিফট দিবা কইতে, ইটা মোবাইলর রেট যেলা নেটো আছে, অউ রেটে নাই না গিফটর লগে দাম বাড়িছে? না, জি না, জি না, জি না, যে রেট আছে, অউ রেটে আমরা দিমু। যদি আপনে ক্যাশ নিতে চাইন, তে আমরা আরেকটু কমাইতাম পারমু। আচ্ছা। আর যদি আপনে ফাইন্যান্সে নেইন, তে আমরা কিচ্ছু করার নাই, ইটা ফাইন্যান্সর তরিকায় যাইবো আপনার কাছে। তো তুই কইতে মানে ইন্টারেস্ট উঠিবো? ও, ইন্টারেস্ট বলতে একটা কার্ডের চার্জ থাকে খালি, জাস্ট ওটা প্রসেসিং ফিসটা থাকবো, আর কিছু থাকতো না। নতুন কেউ যদি ফাইন্যান্স করে, তখন তার কার্ডর কার্ডের প্রসেসিং ফিসটা লাগবে, ওগুলা আর লাগবো। কিছু লাগতো না। আর যদি যার পুরনা কার্ড ঘরর থাকে? পুরানা কার্ড থাকলে জিরো ডাউন পেমেন্টে মোবাইল নিতে পারবো, পুরানা কার্ড থাকলে। বা সিবিল 750-র উপরে থাকলে হ্যাঁ, জিরো ডাউন পেমেন্টে মোবাইল নিতে পারবো। Zero down payment আর ইন্টারেস্ট? ইন্টারেস্ট থাকতো না এটাত, একটা just processing fees থাকবো জাস্ট, আর কিছু থাকতো না। তো আপনারা যদি কেউ পুরনা ফাইন্যান্স করিয়া থাকইন, মনে করো বাজাজ ফাইন্যান্স, যদি আপনারার আগর কার্ড থাকে, তাইলে আপনারা নতুনভাবে বানাইতে গিয়া যে খরচ লাগে, ইগুলা লাগের না আপনারা। তাছাড়া আপনার যদি সিবিলও ভালা থাকে, তাইলে আপনে নো ইন্টারেস্টও পাইলিবা, নো ডাউন পেমেন্টও পাইলিবা। তো আপনারা যদি ইলা মোবাইল নিতে অয়, আনা টেকায় আর বক্কা মোবাইল নিতে অয়, বাদে আস্তে আস্তে দিলা, অইলেও দোকানো আই যিবা, আইলে আপনারা সব ফ্যাসিলিটি পাইবা। আর কিতা আছে? আর একটা আছে তোমার গিয়া পুরানা মোবাইল যেটা এক্সচেঞ্জ অইবো এখানো, এক্সচেঞ্জ করতে পারবো পুরানা ভ্যালু যেটা। পুরানা মোবাইল দিয়া যদি কেউ চায় নতুন একটা নিতো। হ্যাঁ, নিতে পারবে। নিতে পারবো, ফাইন্যান্সে নিতে পারবো। আর যদি ডাইরেক্ট চায় পুরানা মোবাইল বেচিতো? বেচতো না, ডাইরেক্ট বেচা তো হয় না, আমরা জাস্ট এক্সচেঞ্জটা হয়। এক্সচেঞ্জ অইবো। আচ্ছা, পুরানা মোবাইল দিয়া যদি চাইন, মনে করইন, আপনারা যদি ডাউন পেমেন্ট মনে করইন, একটা মোবাইল নতুন নিতা লাগছে মনে করইন 5,000 টেকা, আপনার কাছে যদি ইলা কুনু ফোন থাকে যে মনে করইন 5,000 বিকিবো, ওগুলো ইয়া বাবা যদি আপনার 2,000 টেকাও বিকে, 2,000 দিয়া, ও 2,000 কাটাইয়া, বাকি 3,000 দিয়া মনে করইন 5,000 ডাউন পেমেন্ট দিয়া নিতা পারবা। তো ইলাও ই সুবিধা ওইখানো আছে। আর একটা কথা অইলো গিয়া, মনে করো নতুন কাস্টমার কেউ ডাউন পেমেন্ট লাগে, লো ডাউন পেমেন্ট একবারে 2,000 থাকি স্টার্ট অইবো। নতুন যে কাস্টমার, তার 2,000 টেকা থাকি স্টার্টিং অইবো। আর পুরানা কেউ কার্ড থাকলে তার তো আর zero down payment অইবো। আমরা এখানো first of all তো অইলো গিয়া বাজাজ ফাইন্যান্স আছে, সেকেন্ড অইলো রেডমি ফাইন্যান্স আছে, থার্ড অইলো গিয়া ভিভোর ফাইন্যান্স আছে, ফোর্থ অইলো গিয়া ওপো ফাইন্যান্স আছে, ফিফথ অইলো গিয়া স্যামসাংয়ের ফাইন্যান্স আছে। এখন কেউ মনে করইন একটা ওপোর ফোন নিতো। হ্যাঁ, ওপোর ফোন নিতে পারবো। জাস্ট ইটা খালি প্রসেসিং ফিস 399 লাগবো, আর কিচ্ছু লাগতো না। ওপো ফোন নিতে মনে করইন আপনারা কইছইন ওপো ফাইন্যান্স আছে, ইগু ডাইরেক্ট খালি ওপো ফাইন্যান্স দি দিবা না বাজাজ ফাইন্যান্স? না, ওপো ফাইন্যান্স দি করতে পারমু। এটার মধ্যে জাস্ট খালি 399 প্রসেসিং ফিসটাও লাগবো, আর এক্সট্রা কোনো চার্জ লাগতো না। ওপোর তো বাজাজ ফাইন্যান্সে কোন কোন ব্র্যান্ড কভার করবো? সব ব্র্যান্ড কভার করবো। যতটা ব্র্যান্ড আছে আমার দোকানের, সব ব্র্যান্ড কভার করবো। এখন যদি একজনর আইয়া মনে করইন বাজাজ ফাইন্যান্সে নিতে চাইছিল, মানে কোনো কারণে অইছে না মনে করইন, তখন অন্য ফাইন্যান্সে নিতে অন্য ফাইন্যান্সে নিতে পারবো তার কাছে। এই অপশনটা আপনার কাছে আছে। যদি মনে করইন কোনো একটা কোম্পানির বাজাজর হোক বা অন্যান্য ফাইন্যান্সর হোক, আপনার ফাইন্যান্সে অইছে না কোনো কারণে, তাইলে আপনে অন্য ফাইন্যান্স আছে, ওগুলা দি ফাইন্যান্স করি নিতে পারবা। মোটামুটি ইনো যদি আইন, তে আর ঘুরিয়া যাইতা নায়। ক্যাশ নিলেও নিতে পারবা, আর যদি আনা টেকায় নিতেও চাইন, নিতে পারবা। জি। মনে করইন আপনে আইছইন, টেকা থুড়া কম, মোবাইল এগু আপনার পুরনা আছে, হ্যাঁ, আপনে ওগু আমরারে দেখাইবা, আমরা সিস্টেমো দিমু, সিস্টেমে কইবো, 2,000 কইবো, 3,000 কইবো, 1,500 কয়, আপনে ওগুন এড করতে পারবা, আপনার টেকা কম আছে না নি, আপনার ওটাত এড করিয়া আপনে ও টেকা দিয়া আপনে ডাউন পেমেন্ট দিতে পারবা, ডাউন পেমেন্ট দিয়া আপনে নিতে পারবা। আর মোবাইল যেগুলা লেটেস্ট লঞ্চ অর, সব পাইবা। সব পাইবা, এ টু জেড। আমি স্টার্টিংও কইছি আপনারে, 10,000 থাকি আপনে 1.5 লাখ পর্যন্ত, 2 লাখ পর্যন্ত আপনে যদি ফোন কইন, তে আমরা দিতাম পারমু। আচ্ছা। বুঝছেন? আর আপনারা এখানে মোবাইলের অ্যাক্সেসরি সব আছে মনে হয়? অ্যাক্সেসরি সব আছে, আমরা একটু দেখাই অ্যাক্সেসরিজ আপনারে। অ্যাক্সেসরিজ আপনারা কিছু পাইবা। এইগুলা নিলাম বাজারে বোধহয় নাই, এক কথা দি। কেউ মনে করো আইফোনর কাভার নিত, হ্যাঁ, শিলচর পর্যন্ত যায়, করিমগঞ্জ পায় না এক সময়। হ্যাঁ, আমরা সব ধরনের কাভার, ও স্যামসাংর কাভার, ওই এটা হইল গিয়া আইফোন 16, বুঝছেন? ও এটা হইল গিয়া আইফোন 15 প্রো, এটা হইল গিয়া আইফোনের। স্যামসাংর যদি কইন, স্যামসাং ফ্ল্যাগশিপ যেগুলা, এগুলার কাভার আছে, আপনারা দেখতে পারবা। আইফোন ও স্যামসাংর আছে। আর টেম্পার সব ধরনের আছে, টেম্পার আপনার ফ্ল্যাগশিপ যত ফোন আছে, দামি দামি ফোন, সব টেম্পার আপনে পাইবা, একবারে সস্তা দামে আমরা দিই। কার্ভ টেম্পারও আছে না? জি, কার্ভ টেম্পারও আছে, কার্ভ টেম্পার একটু দেখাও না। আর এইগুলা নাথিংয়ের। আচ্ছা, নাথিং। নাথিং প্রায় ইয়ং যারা, তারা বেশি ইউজ করইন নাথিংয়ের। ও নাথিংয়ের ইয়ারবাডস আপনারা দেখতে পারবা। আর কেউ কেউ মনে করইন গিফটও আমরা এইগুলা দেই, এইগুলার দাম নাই, স্পেশালি আমরা দিমু গিফটে, বুঝছেন? আর ও হইল গিয়া আপনারা কার্ভের এইগুলা আপনারা দেখতে পারবা। এখন প্রায় মোবাইলও কার্ভ ডিসপ্লে একবারে কম দামে আমরা দিয়া দিমু। জি। কার্ভ ডিসপ্লে থাকে অনেক মোবাইল, তো অনেকে কার্ভ টেম্পার পাইন না, না পাইয়া কেউ অনলাইন দেখইন, অনলাইন থাকি আনাত গেলে প্রায় দুই ডাবল, তিন ডাবল দাম পড়ি যায় ফাজিল, আমরা লোকাল দোকান থাকিয়া। তো আপনারা যদি কার্ভ কারোর ফোন থাকে, পাইন না, অনেকে দেখি খুঁজাইন, তো আপনারা এখানো আইলে পাইলিবা। এখানোর অ্যাড্রেস দিমু, নামও দিমু, আপনারা স্ক্রিনো নাম অ্যাড্রেস সবটা পাইবা। আর লাস্টে আমরা অ্যাড্রেস মুখ দিও বিস্তারিত কইমু আপনারা। জি। ওপোর মধ্যে নয়া মডেল একটা আছে, Oppo Reno 14, latest model. এটা পাইলা গিয়া আইফোনর সেম লুক দিছে। যারা আইফোন কিনতা, আইফোন বাদ দিয়া আপনারা ওপোর রেনো 14টা কিনতা পাররা। আপনারা, আমরার কাছে লাইভ ডেমোটা আছে, আমি একটু দেখাই। কেউ যদি আইয়া যেমন ধরো দেখতা, ভিডিও সিডিও, ফটো শটো সবটাও আপনারা দেখতা পারবা। প্লাস এটাতে আপনারা পাইবা 120x zoom. যেমন ধরো আমি এক্সাম্পল দিয়ার, আমার ভাই আর একজন আছেন, তার ফটো একটা লইয়া দেখাবা। ফটোটার আমি ক্লিয়ারিটি দেখাইয়ার, একটা মিনিট। ও দেখইন ফটোর মানে অতখান জুম করি মারার পরেও কোয়ালিটি আবো দেখইন পুরা ঠিক আছে। আচ্ছা, এটার দাম কত পড়ে? এটা 38,000 টাকা। 38,000। ভেরিয়েন্ট কিতা থাকবো? ভেরিয়েন্ট থাকবো 8/256 প্লাস 12/512, আর আপনার পাইবা 12/256। তিনটা ভেরিয়েন্ট আছে। 8/256, 12/256, 12/512, তিনটা ভেরিয়েন্ট পাইবা। এটার মধ্যে আপনি পাইবা প্রো মডেল আর একটা পাইবা, এটাও আমরার কাছে অ্যাভেলেবল আছে। ওই দেখতে পারবে। 8/256 এটা কত পড়ে? 8/256 38,000 টাকা, 12/256 40,000, আর 12/512 অনলি রেনো 14টা কইয়ার 43,000। আর যদি আপনি প্রো মডেলে যাইন, আপনার আইব গিয়া 12/256 50,000, আর 12/512 আপনার আইব 55,000। যদি ক্যাশ যদি কেউ নিতে হয়, তারা আলাদা ডিসকাউন্ট দিয়া দিমু আমরা। লগে তো আর আপনারা আগেও কইছি গিফট আছে স্পেশালি। আচ্ছা। এটা আমরা ভিডিওতে মেনশন ওয়াটারপ্রুফ না? এটা ওয়াটারপ্রুফ। এটা আরেকটা জিনিস আমি দেখাইতে চাইলাম, অনেক সময় আমরা প্যাকেটর চাবি থাকে, মোবাইল রাখার পরে স্ক্র্যাচ পড়ি যায়। যেমন ধরো এটা, যেমন ধরো স্ক্র্যাচ পড়ি গেছে, যেমন ধরো মোবাইলটা দেখতে এখন খারাপ লাগে, এটা এরকম থাকতো না। আমরা সাধারণত মোবাইলো স্ক্র্যাচ পড়তো না করি কভার লাগাই, কভার লাগাইয়াও কোনো সময় গাড়ি অই যায়, কভার খুলিয়া রাখি দেয়। তো এরপরেও মানে গ্লাস লাগাইন, আরো করে ব্যাক রাঙ্গও লাগাইন। তো ইটা লাগাইয়াও স্ক্র্যাচ থাকি বাঁচানি যায় না, কিন্তু ইটা আপনে যদি বলে স্ক্র্যাচ ফালাইনু, তারপরেও ফুছিল দিয়ে শেষ। ইটা একটা মজার ফোন দেখি, হ্যাঁ। ও আমার ভাই আর একজন তাইনও চালাইতরা, দেখতে পাররা। সেম মোবাইল চালাইতরা নি? Same mobile. কেমন দিন থাকি চালাইতরা ভাই? আমার 1.5 মাস অই গেছে। কিতা রিভিউ, আপনার রিভিউর বিষয়ে কইন চাই? রিভিউ খুব ভালো হবে। আপনার গরম হয় নি? না, না, আপনি একবার খুলিয়া কইন। সেট গরম না, এটা চালাইলে এটা বহুত আরাম পাইবা। চার্জার লাস্টিং কিলা? চার্জার লাস্টিং ভালো লাস্টিং, 6000। 6000 এমএএইচ। ওয়াট পাইবা 6000। 6000, না? প্লাস 80 ওয়াটের চার্জার পাইবা। IP69 তো আছে, আজকাল তো তোমার 10-15 হাজার টাকার সেটও দিয়া দেয়, এটা আর আমরা কইয়ার না। যেহেতু আপনি 40 হাজার টাকার সেট কিনরা, এটা তো আর কইতেও লাগে না। দোকানের নাম হইল গিয়া লিলি এন্টারপ্রাইজ, যাত্রাপুর রোড, নিলাম বাজার। আপনারা যাত্রাপুর পাইবা, নিলাম বাজার করিমগঞ্জ রোডও যাইতে সময় আপনারা বাম সাইডে দি পাইবা যাত্রাপুর রোড, ওটার ঢুকি যিবা। আপনার 2 নম্বর দোকান, 1 নম্বর, সামনে একটা দোকান আছে, ও দোকান ফালাইয়াও আমরার দোকানটা পাইলিবা। আপনারা যদি যাত্রাপুর রোড আইয়া ইখানো কেউ বেড়া লাগইন, তাইলে তান কন্ট্যাক্ট নাম্বার স্ক্রিনো থাকবো, আপনারা যোগাযোগ করলে পাইলিবা। তাছাড়া আর একটা সহজে কইয়া দিয়ার, কেউ বেড়া লাগি যাইন গান্ধাই রোডে আর যাত্রাপুর রোডে, এগু সার্কুলার রোড, নতুন সার্কুলার অফিস যেন অইছে, অউ সার্কুলার রোড আপনারা ইখানো আইলেউ লিলি এন্টারপ্রাইজ দেখতা পারবা মোবাইল দোকান। বা ইনো আইয়া যদি আপনারা ফোন করলেন, তাইলে তাইন আপনারা রিসিভ করি আনবা, ইনো দারো আছে, খুব একটা দূরই না। তো আপনারা যারার লাগে মোবাইল বা বালা মোবাইল লাগে, লেটেস্ট মোবাইল লাগে, আপনারা ইখানো আইলে সব কিছু পাইবা। তো আপনারা যোগাযোগ করিয়াও আইতা পারইন বা ডাইরেক্ট আইতা পারইন। 6-7 হাজারর মাঝে যদি আপনারার ফোন লাগেও, আমরা দিয়া দিতাম পারমু। 4GB অইবো, 4G set অইবো। আপনারা 5G যদি চাইন আপনারা, তে 10 থাকি স্টার্ট করা লাগে। 5G। অয়, 10র তলে 4G আই যায়। অতার লাগি কাস্টমাররে আমি কইয়া দিলাইয়ার, যদি আপনারা 5G phone নেইন, তে 10 হাজারর উপরে আইবো। 10 হাজারর উপরে যদি যাইন আপনারা, তে আপনারা বাজাজ ফাইন্যান্সও করতে পারবা। যে ধরনর ফাইন্যান্স আছে, সব ধরনর আছে, অউ ধরনর ফাইন্যান্স করতে পারবা আপনারা। আর 10 হাজারর নিচে গেলে গিয়া আমরা ফাইন্যান্স করতাম পারতাম না, বুঝছইন নি? ক্যাশ অইযিবো আরে। 6 হাজার, 7 হাজার, 8 হাজার আছে, 8.5 হাজারর সেট আছে। হ্যাঁ, আপনারা যদি নিতে পারেন, ব্র্যান্ড আলাদা আলাদা ব্র্যান্ড আছে, আপনারা এইগুলাত পাইবা। ঠিক আছে। Thank you.